पूरा लोकल। వెల్కమ్ టు పూరా లోకల్. వైసీపీ అధినేత వైఎస్ జగన్మోహన్ రెడ్డిపై కల్పబుల్ హోమిసైడ్ కింద కేసు నమోదైంది. జగన్మోహన్ రెడ్డి ప్రయాణిస్తున్న కారు చక్రాల కింద పడి ప్రాణాలు కోల్పోయిన సింగయ్య కేసులో పోలీసులు కేసు నమోదు చేశారు. తాజాగా ఈ కేసులో బిఎన్ఎస్ 105, 49 సెక్షన్లను గుంటూరు పోలీసులు చేర్చారు. బిఎన్ఎస్ సెక్షన్ అంటే ఒక వ్యక్తి చావుకు కారణమైనప్పుడు ఈ సెక్షన్ ని వాడతారు. ఈ సెక్షన్ జీవిత ఖైదు కూడా విధించవచ్చు. నేర తీవ్రతను బట్టి 5 నుండి 10 ఏళ్ల వరకు జైలు శిక్ష, జరిమానా విధించేందుకు కూడా వీలుంటుంది. ఇది నాన్ బెయిలబుల్ సెక్షన్. దీనికి తోడు నేరానికి ప్రేరేపించారనే అభియోగంపై బిఎన్ఎస్ 49 సెక్షన్ ను ఈ కేసులో నమోదు చేశారు. తొలుత నిర్లక్ష్యం వల్ల చావుకు కారణమయ్యారంటూ బిఎన్ఎస్ సెక్షన్ కింద పోలీసులు కేసు నమోదు చేశారు. దర్యాప్తులో భాగంగా లభించిన సీసీటీవీ ఫుటేజ్లు, వీడియోలు, డ్రోన్ల దృశ్యాలన్నింటినీ విశ్లేషించడంతో ఇది కల్పబుల్ హోమిసైడ్ అని నిర్ధారణకు వచ్చి ఈ సెక్షన్ ను జత చేశారు. ఇవి ఇప్పటివరకు అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి పూరా లోకల్.